สวัสดีครับ มาชมแนวทางฮานอยปกติเนาะครับเนาะ สูตรฮานอยปกติเนาะ คำนวณให้เบิ่งเนาะครับเนาะ นี่ งวดที่แล้วนี่ได้เห็นบ่ 03 เนาะครับเนาะ นี่ 03 เนาะครับเนาะ นี่ เข้ามาเนาะ ของวันที่ 21 ใส่ 22 เนาะครับเนาะ เอาผลของ 22 มาต่อเนาะครับเนาะ 1 เนาะครับเนาะ ได้ 1 เนาะครับเนาะ 1 บวก 0 ได้ 1 เนาะครับเนาะ 1 ก็ลดลงมา 098 เนาะครับเนาะ สี่ตัว 0987 เนาะครับเนาะ ตัวนี้ก็ 0 ลดลงมาเนาะครับเนาะ ลดลงมา 90 เพิ่มจาก 0 ก็ 1 2 เนาะครับ นี่ส่วนกันเนาะครับ 01 เนาะครับเนาะ ส่วน 01 มานี่ คัน 0 นี่เนาะครับ 019 นี่ 901 เนาะครับ นี่เนาะครับเนาะ ถ้าเบิ่งกันชนสิมาบ่ สามตัวเนาะครับเนาะ